హలో అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేనైతే చాలా బాగున్నాను. అందరూ బాగుండాలని కోరుకుంటున్నాను. మీకు మన ఛానల్ నచ్చితే లైక్ చేసుకోండి, సబ్స్క్రైబ్ చేసుకోండి, అలాగే కామెంట్ పెట్టడం మర్చిపోకండి. ఈరోజు నేను మీకు చూపెడుతుంది ఏంటంటే గులాబీ. నా గార్డెన్లో గులాబీ అంటే గడ్డి గులాబీ అండి. ఇది మీ రియల్ గులాబీ కాదు, కానీ ఇది రియల్ గులాబీ కానీ చాలా అందంగా ఉంది. చిన్న ఫ్లవర్ కానీ ఎంత క్యూట్గా ఉందంటే అంత క్యూట్గా వచ్చినాయి. ఒక్కటే కదండి, చాలా పువ్వులు వస్తున్నాయి. ఇది కొంచెం వేస్తే చాలు చాలా పువ్వు వస్తుంది. మనం ఎక్కువ కేర్ తీసుకున్నా ఇంకా ఎక్కువ పువ్వులు వస్తాయి. మనం కేర్ తీసుకోపోయినా పువ్వులు వస్తాయి, కానీ వాటరింగ్ చేయడం మాత్రం మర్చిపోకూడదు. అలా మర్చిపోతే ఏ మొక్కైనా సరే బతకదండి. ఇదే అని కాదు. ఇది వచ్చేసి గడ్డి గులాబీ, చూస్తున్నారు కదా ఎంత బాగున్నాయి దీని రెక్కలు. ఇది కలర్ కూడా పింకిష్ కలర్, పింక్ కలర్ కాకుండా ఇందులో చాలా కలర్స్ ఉంటాయండి. వైట్ కూడా ఉంటుంది, ఎల్లో కూడా ఉంటుంది గడ్డి గులాబీలో కూడా. ఇది గులాబీ ఏ విధంగా వేయాలి అనేది కూడా నేను మీకు చెప్తాను. అంటే నేను ఏ విధంగా వేశాను అనేది కూడా మీకు చెప్తాను. ముందైతే దీన్ని మంచిగా చూడండి, ఎంత క్యూట్గా ఉందో. నాకైతే చాలా బాగా అనిపించింది. నా మొక్కలకు వచ్చిన గులాబీ కాబట్టి నాకైతే చాలా బాగా అనిపించింది. ప్రతిరోజు మార్నింగ్ లేవగానే వెళ్ళి చూస్తే ఇవి గుత్తులు గుత్తులుగా ఉంటాయండి. మళ్ళీ ఆఫ్టర్నూన్ ఈవినింగ్ అయ్యేసరికి ముచ్చుకుపోతాయి. కానీ మార్నింగ్ సన్ రైజ్లో దీని లుక్ చాలా అంటే చాలా అందంగా ఉంటుంది. మనం బాల్కనీ, బయటికి కనిపించే బాల్కనీ ఇలాంటివి ఉంటే అందులో వీటిని చిన్న కుండి చాలు దీనికి. ఎక్కువ ప్లేస్ కూడా అవసరం లేదు. ఇది వేసుకుంటే చాలా బాగుంటుందండి. చాలా బాగుంది గులాబీ, నాకైతే చాలా నచ్చింది. మీకు కూడా నచ్చుతుంది అనుకుని నేను వీడియో తీస్తున్నా. ఇప్పుడు ఇది ఎలా వేయాలంటే దీనికి ఇప్పుడు నేను చూపెడుతున్నాం కాడ, ఆ కాడ వేస్తే గులాబీ వస్తుందండి. ఇదేమి పెద్ద ప్రాసెసింగ్ కాదు, ఆ కాడతోనే వస్తుంది. దీనికి ఏమి విత్తనాలు అలాంటివి ఏమి ఉండవు. ఆ చిన్న మొక్క కాడ వేసినా వచ్చేస్తుంది. సో మీకు నా వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ కూడా చేయండి. ఎందుకంటే వ్యూస్ రావట్లేదు, మీరు అర్థం చేసుకోవాలి. సబ్స్క్రైబ్ చేయండి, కామెంట్ పెట్టడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ సో మచ్.